สวัสดีเด้อค่ะ สวัสดีพี่น้องค่ะ สวัสดีตอนสวยๆ วันพฤหัสบดีนะคะ วันนี้แต่งองค์ทรงเครื่องจะออกนอกบ้านอีกแล้วค่ะ แต่วันนี้บ่ได้ไปหาเห็ดหาหอนนะคะ สิไปหาน้องวันค่ะ ไปบ้านอำมาลาพี่น้อง สาววันแชทมาบอกว่า ไอ้ณัฐพลมาหาน้องหน่อย ไปดูโทรศัพท์ให้นางค่ะ กรอกภาษีอะไรประมาณนี้แหละค่ะ บ่ได้มีอิหยังมากมายหรอกค่ะ แต่ว่าจะไปชวนหญิงแก่ แต่ไม่รู้นางจะไปด้วยไหมนะคะ ทีแรกพากันเว้ากันว่ามีงานบุญทางบ้านเจ๊พละ บุญแข่งเรือบ้านด่านนะคะ แต่ก็คือทรงจะไม่ได้ไปแล้วแหละ ไปเล่นอยู่แถวบ้านอำมาลานี่แหละค่ะ ไปหาลำขอข้าวอยู่แถวนั้นแหละ ข้าวเขียว เห็นน้องวันบอกว่ามากินข้าวเม่า ข้าวเม่า เดี๋ยวติดตามไปบ้านอำมาลานำกันค่ะ ไปสู่หญิงเจี๊ยบก่อนค่ะ บ่ฮู้ว่านางสิไปหรือบ่ ยังบ่ทันได้แชทหานางค่ะ คันแชทนางก็บ่ตอบ ต้องโทร ต้องบุกถึงบ้านจู่โจมอย่างเดียวนะคะ ไปนำกันค่ะ หาเว้าแต่ผู้นั้นตาย ผู้นี้ตาย นี่เอาตายมึงน่ะ ค่ะ สวัสดีพี่น้องค่ะ ฮอดเฮือนแล้วค่ะ ต้อนรับขับสู่ด้วยข้าวผัดค่ะ เฮ้ย คันเหลือก็ใส่ถุงให้กู เพราะว่ากูเบิดข้าวกินแล้ว ของกูนะขายเซาะ เซาะเบิด ยังได้เบิดอยู่เฮ้ย ขาย ขายแล้วขายอีกยังบ่เบิดอยู่เดี๋ยวนี้นะ โย ของเฮียนมนต์กล่องข้าวใหญ่เฮ้ย แล้วก็เป็นป๊อบ อิหยังกินบ่บก จกบ่ลง ขายไปครึ่งเหล้ายังครึ่งเหล้าอยู่ เพราะมันสองเหล้า เออ ของมันหลายเหล้า โย นะ เฮ็ดอยู่สิได้ก็ไปเฮ็ดมันเบิดเฮ้ย ปีนี้เฮ็ดก็สิได้หลายแล้วเนาะ ข้าวงามแล้วเนาะ ขายก็บ่แพงดอก ก็สิโลละ เท่าใด จำเขามาซื้อนะ 9 บาท 9 บาท มันบ่ฮอด 10 อยู่เดี๋ยวนี้นะ ฮอด 10 อยู่หั่น มึงเสียจักโล จักตันหนึ่งนี่ละ ว่าไปค่ะ ไม่ยากนางดอก ไม่ถึงมือนางดอกค่ะ ก็มี 10 โล เออ 10 บาท ใช่ เดี๋ยวหญิงวันน่ะไปทางใดล่ะคะ มื้อเฮือนบ่ ตกลงจะไปเอา บุญบ่นะ แดดเอาไหมเลยพี่น้องเอ้ย มึงไม่ได้ไปเอาบุญบ่ บุญใช้อีก เอาส่งหงส่งเฮือคุณแม่ค่ะ อยู่ไส ประดงบันดาล สวรรค์สวินก็มี สวรรค์ก็มีบ่ บ่แม่นมื้อนี้บ่ อยู่ไสหม่องใด เอาเฮือเพื่อสวรรค์ โอ้ย มันละม่วนเด้อ อันหลังอันลงอันบ้านนั่นเด้ หม่องเขาปั้นพญานาคกันเด้ แต่ก็คงสิบ่ได้ไปดอกค่ะ มื้อนี้ก็มาหาน้อง เอาอีกแล้ว มีหึงมาชวน งงอยู่น้ำกุ้งนะพัง เอาไว้ซึ่งน้อง เดี๋ยวต้องสิไปหาน้องวันก่อนค่ะ เพิ่มนัดค่ะนิดหน่อย จักให้ไปทางใด มันโทรมาบอกบ่อยจะว่ากบไปเห็น ฉันจะส่งจะบอกยังกล่องว่าแล้วหรอกันแล้ว นึกว่าเจ้าจะไปเฮือนดีเฮือนดองบ่ ไปซ้ำเขาเจ้าอีกเลยบ่ ตายแบบนี้ สองสามคนจ้ะ แม่นมึง วันก่อนจ้ะ แม่นมึงน่ะบ่ ฉันก็บ่ได้ไปซ้ำไปเติม ฉันบ่ได้ไปเลยแหละ จะได้ไปหาหญิงวันก่อนค่ะ น้ำสิได้ นี่คือสถานแห่งบ้านอำลานะ อันนี้เราสาวบ่าวแป๊บสาววันจะพาไปกินมะพร้าว อยู่ที่หมู่บ้านของนาง แต่ไม่รู้อำลาจะไปด้วยหรือเปล่านะคะ แดดเปรี้ยงๆเลย ฮ้อนก็ฮ้อน หลังจากกินน้ำอ้อยเบาหมีแล้ว นางยังจะเข้าไปนอนตำแตงต่อหรือยังไง มึงไม่ไปเหรออีน้อย ฮะ ไปนุ่งเสื้อแขนยาวแน่ มันฮ้อน เจ้าสิตั๋วหลอกข้อยไปไส สบายดี ฮะ ทุกคน อย่าบอกนะสิตั๋วหลอกข้อยไปขึ้นบักพร้าว แม่นแล้ว ข้อยบ่ได้โง่เด้อ เบิ่งแนวทางหน้าเจ้า ก็เหมือนอยู่นะ มันสิมาตั๋วหลอกข้อยไปขึ้นบักพร้าวบ่ได้ได้เด้อ ก็สีหน้าเพิ่นน่ะเหมือนนะ พี่น้องเอ้ย มาหาลาวเพิ่นมาพ้อเวียด มาหาอัน มาแลกคุ คุแลกมาแลกผ้าห่มโตๆอยู่ มาแลกผ้าห่มโตๆเด้อ น้องกินมา กินมา อ้ายสิว่าจั่งใด ก็แล้วตามสบาย บ้านของอ้ายก็บ่ได้กินมา อุกอ่างข้างใจสูตรของนางเด้ คือดู สบายดีเด้อ ช่วงล่าง ชุดอีหยังของนาง ชุดเลี้ยงงัว งัวบ่ตื่นบ่ยิง ชุดเวียด ตกลงเลยสิตั๋วหล่อฉันไปขึ้นบักพร้าว ใช่แล้ว จะให้เธอแล้วขึ้นไป พาขึ้นไปกิน สบายดีเด้ออ้ายเอ้ย เออ เตรียมพร้อมเลยบ่ ฮะ เตรียมพร้อมเลยบ่ เอกสาร ปึ้มสำมะโนคอกสำมะโนครัว บัตรประชาชน เจ้า ได้ พร้อมแล้วเจ้า ไป พร้อม เมือผ่านพอเลยพี่น้องเอ้ย เพิ่นว่าสิพาไปกินบักพร้าวซะก่อนนะคะ เย็นๆ น้ำบริสุทธิ์จากต้นนะคะ เอามาลา คือ เอาลงมาเพื่ออำมาลานี่เด้อ อำมาลา กูสิเอาลงมาเพื่อมึงเด้อ ล้างหน้ามึงนั่น เอาแซงหนึ่งบ่ มึงสิอาบเลยสิ คือสิล้างลายแท้ เมือเฮือนสวรรค์กันพี่น้องเอ้ย ใช่เหรอ นี่คือบ้านเธอใช่ไหม คือว่าแล้วเธอ ฉันก็กายไปกายมาอยู่ ฉันก็ไม่รู้ว่าเฮือนเธอ กำลังจะขายเด้อ ใครสนใจติดต่อมาเลย เอา คือว่าแนวนั้น ฉันละซื้อมา ฉันเป็นเฮือนหอของเฮาอ้าย ผูก มันยังสิให้ซื้ออยู่ ก็เป็นรู้แล้ว บ่ได้เด้ ครึ่งหนึ่ง ยังล็อกแล้วเฮ็ดอะไร ปีน เหยียบ เหยียบ ว่างทางใจในสายต้นมะพร้าวเจ้าน่ะนาง นี่สะเบาะ คือล็อกไว้ดีแท้ซั่น เจ้าสิขายมันไปเฮ็ดหยัง ฮะ เจ้าได้ผัวเจ้าก็เอาผัวมาอยู่ เอาแป๊บ มีผู้บุกรุก แล้วข้าจะเข้าอย่างเดี้ยงเยี่ยงใดแล้ว เจ้าคือล็อกไว้ดีแท้ ปีนเหรอ เจ้าพาปีน เจ้าพาข้าปีน ข้าก็จะปีน เฮ้ย เฮ้ย แค่นี้ไม่คะนองมือข้าหรอก เฮ้ย เฮ้ย ยังเข้าบ่ได้อยู่ ยังเข้าบ่ได้อยู่เจ้าของนั่น มะขามส้มหรือมะขามหวานเนี่ยนะ ขามหวาน หญ้าก็เยอะนะ ทำไมเธอไม่เอางัวเข้ามาเลี้ยง บ่ มีแต่เขามาตัดเอา เออ บ้านของนาง เดี๋ยวมื้อไหน ข้าพเจ้าก็กายไปกายมาอยู่ ข้าพเจ้าก็บ่ฮู้ว่าเป็นเฮือนของนางนะ เอ้า อุ้ย โชค โชค งูอะไรอ่ะ งูเสียกนะ งูหลอกเสียก เลขเฮือนสวรรค์น่ะ 03 แล้วก็ 039 เด้อพี่น้อง นี่เหรอ เลขไทย อ่ะ ขอให้เป็นเลขไทยนี่ 03 แล้วก็ 039 03 039 เฮือนเลขที่ บ้านนาห้วยปาง หน่วยที่ 03 เฮือนเลขที่ 039 เดา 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 โอ้ย นี่นะหม่องนั่งกินเบียร์วะ ใช่แล้ว เย็นๆ ใส่อันต้นมะพร้าวสิพามาปีนฮะ ทางห้องน้ำก็ย่างไป บ่ได้มี ลงไปแล้วซ้ายสี่เลย ใส่ ก็กว้างนะ ก็กว้างเติบนะ เนาะ นี่เหรอ มะพร้าวเธอบ่นั่น มันบ่มีอีน้อย มีได้ โอ้ มีอยู่ มันสิตกใส่หลังคาไอ้ห้องน้ำเขาเจ้าแหละ คันบ่ให้เท้าแป๊บขึ้น เฮือนหลังบักใหญ่ก็บ่มีคนอยู่ เฮือนหลังบักใหญ่ก็บ่มีคนอยู่เนาะ อันนี้คือครั้งแรกนะ เฮาก็เข้ามาเฮือนเพิ่นนี่นะ มาบ่ได้ห้อยปังเลยๆ ก็บ่ได้น่าจะเทื่อตะกี้มาเฮือนดองนี่ มาเฮือนป้านี่ งานดองเฮือนป้านี่เด้ เฮือนป้านี เฮือนป้านามนี่ ไปแล้วเจ้า อ๋อ เพิ่นมีฮอดอ่างอาบน้ำพร้อมเลยพี่น้องเอ้ย ใต้กระไดขึ้นเฮือนนี่ อ่างอาบน้ำสาววัน ยามเพิ่นสิอาบเพิ่นก็มาลอยคออยู่นี่ ต้อมแหลม ต้อมแหลม พอดีเลยเด้ เพราะว่าโตบ่ได้ ล่ะ ก็พอดีนะ โคตรกระทรงเข้าไปนี่เลย เจ้าสิมีวิธีเอาจังใดไอ้แป๊บ หรือว่าเจ้าสิเอาไม้พายนี่ ตัวไม้พายในกันก็กายขึ้น ไม้แสะเกาะ ข่อยว่าคือบ่บักต้นมาโลด มักเหงามาโลด บักเหงามาโลดเป็นหยังวะ ปี๊บ อันนี้นะ ไม้ใบไผ่หยังคือมาใบใหญ่แท้ ไม้ไผ่หวาน อ๋อ ตัดมาให้งัวเด้ มันบ่หวานเลย อ้าว เกาะ มันสิบ่ถืกหลังห้องน้ำเขาเจ้าติ ถืกกระยาก็เป็นห้องน้ำเขา อ้าว หมอห่านี่เว้าแบบบ่ยั้งแท้วะ เว้าเป็นตาบ่ยั้งแท้วะ ก็มาทางนี้เด้อ แกไปจักอ้ายน่ะ พอดีทำ ใช่เหรอ โอ้ย ส่ำนี้เจ้าปีนโลดพะแท้ มันสิมาอยู่ จักแล้ว เฮ้ย ถามมันดู เจ้าสิมาอยู่บ่ล่ะ บ่มาลาว บ่มาก็บ่มาแล้ว เฮ็ดได้ซะ เอาที่ได้ อิจะ อ่ะ เฮ้ย อิ อ่ะ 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 ขลุยปุ เอาจักหมาก ห้วย แล้วแต่ มันอ่อนเลยใส่ที เพราะว่าจะดิ มันอ่อนก็บ่เอาเลย อ่อนแต่มากินแล้วได้ มันก็บ่มียุงมันแต่ว่า มันก็บ่มีนวลแหละ หมากเดียวแล้ว หมากเนี่ยพอดีครับ ล้าง เปลี่ยนกันล้าง เดี๋ยวคันบ่พอจั่งมากอใหม่ โอเค เอาเข้ามา เอาลงมาซิมซื่อๆ เออ คันมันบ่แซ่บแล้วก็แม่นบ่กิน คันว่ามันแซ่บแล้วก็จั่งบักต้นโลด ง่ายดี ป้า กะกวาง กะกวางอยู่ได้เนาะหญิง อันนี้ก็หม่างเหล้าออกไปเนาะ อ๋อ หม่องนี้หม่องหม่างเหล้า อนาคตต่อไปพวกนั้นก็สิได้ออกไปอยู่พุ้นนาพุ้นแหละ มันสบายเสวยดีเนาะ อันนี้นะมันเป็นบ้านเก่าละ บัดนี้แหละก็สิเป็นบ้านเก่า บ้านฮ้างบัดนี้ อาย อะไรนั่น บัฟฟาโล บ่เท่าเช็ดนี่ ว้า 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 อีงัว ไปกินมะพร้าวนั่น อาการน่าเป็นห่วง นั่นแหละ ควรหูไปหาหมอได้แล้ว จื่อแล้วค่ะ นางอำมาลาภาเคยมากินเบียร์แต่คราวตะกี้บุญบ้านค่ะพี่น้องค่ะ นางว่าเฮือนเอื้อยกุ เฮือนเอื้อยกุ แต่บ่ฮู้ว่าเอื้อยใดนะคะ ทีแรกก็เอื้อยลุนนี่เองนะคะ เอื้อยลุนนี่นั่นเองนะคะ เมียพ่อใหญ่สาง แม่ของสาววรรณภา หาอีก อะไรนะ ป้า ไม่ได้ว่าอะไร วันนี้เธอก็พามากินมะพร้าวอยู่เฮือนเพิ่นซื่อๆนะคะ ลองซิมเบิ่งก่อนหน่วยนี้ ถ้าว่ามันแซ่บ เราก็จะได้ ถ้าเราเอายากเราก็บักต้นมันเลยหั้นนะ อันนี้จะมาใส่น้ำมัน Yes เฮือนบ้านเพิ่นก็มีแต่คนตาย ฉันกายมา บ่แม่นบ้านข้อยเลยอะ ฉันกายมาปานาคามกับคนตาย อันหาตายเมื่อวาน ก็ตาย ตายเมื่อวานตอน 5 โมงแลง เอาไปตายขอนอยากแจ้ง ตายขอนอยากแจ้ง หรือสิเอาไผไปก่อนบัด ก็คนละบ้าน คนละบ้าน อ๋อ หม่องอันนี่นะ ทางออกมาทางสิฮอดเฮือนอันฮ้านข้าวบักจ้อยเลยนะ แล้วก็มีอีกคนหนึ่งก็กำลังสิตายอยู่บ่จัก กำลังว่าอา กำลังพะงาบพะงาบ ตรงข้ามกับเฮือนแม่ใหญ่รวย เออ ภาษีนะ เนี่ย คือสิแม่น ลาวบ่เว้า ลาวข้างแข็งเลยลาวว่า อะไรอะ โอ้ ทำไมสยองอย่างนี้ แล้วเธอน่ะเขามานอนพี้บ่ บ่ แล้วปล่อยไปจังสิ แต่ว่ายังอยากเขามานอนกับเขามาชั่วมาอะไรนะ มื้อไหนสิครับ นะ ไปกินอายุเฮือนหลังนี้แล้วพี่น้องอยู่คนเดียว พ่อแม่ไปตัดอ้อย โห อยู่ผู้เดียว คือกล้า แบบมันแบบบ่ค่อยได้อยู่กับครอบครัวเด้ เพราะว่าพ่อแม่มีแต่ไปหาเงิน แต่ยังน้อยก็อยู่นำเขา ต่อมาอยู่สองเอื้อยน้อง สองเอื้อยน้อง ตะกี้น่ะอยู่นำไผ เอื้อยไปบวช อยู่นำไผตะกี้ ฮะ อยู่นำเขาอีแม่เฒ่า เออ ต่อมาก็อยู่สองเอื้อยน้อง ได้ใหญ่เขามานอนอยู่บ้านพี้แหละ แล้วก็ออกไปนาเที่ยวเอาเฮ็ดนา ต่อมาแล้วเอื้อยก็ไปบวช แล้วก็อยู่ผู้เดียวบัดนี้ จักปีแล้วเราไปบวชนั่นเอื้อย 8 9 พรรษาแล้วแม่ ไปตั้งแต่ข้อยเรียนอยู่ ม.4 ม.5 ม.6 7 8 9 10 ไปนี่คือไปเรียน 11 12 ไปบวชอยู่ไทยเลย ฟาดหลายปีเลย แม่น ยังบ่ได้มาเลยพี่น้อง ห่วย ซิมจับ เป็นอะไรอ้าย แซ่บบ่ ของแท้บ่ ของแท้บ่ ของ เอา เย็น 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 เบิ่ง เบิ่ง ได้โหลดได้หั่นเฮ้ย อย่าให้มันถืกได้ นี่เอาใส่อันนี้โหลดงุ้มปึ๊บ ขึ้นมาติเลย เฮ้ย น้ำมะพร้าวสดๆจากต้น กินก็ได้ ล้างหน้าก็ดี ล้าง สำหรับผี ให้ซิมดูกัน เธอใส่น้ำตาลนี่บ่ เอาบ่วงสดกินโลดติ เด็ดโหลดนะคะ เอาไหม โอ้ไม่ ใช่ไหม ก็แซ่บอยู่ เอาอีกบ่ รอยวงมันก่อน หมากเดียวก็พอ โหย โอ้ แซ่บนะนี่ เดี๋ยวเรากินน้ำมะพร้าวเสร็จแล้วเราก็จะมาทำอะไรต่อมีอะไรกัน ให้น้องวัน ทำอะไรต้องมีอะไร โอ้ แต่เราอาจจะไม่ได้ถ่ายคลิปนะ เราจะทำอะไรต่อมีอะไร ก็อย่างเช่น ทำไม่ดีไม่ร้ายแน่ๆเลยอะ มื้อใดที่ไลฟ์สดนะเจ๊ โอ้ย เจ๊พอลล่าว่าดอก แต่ว่าเจ๊อำมาลาน่ะบ่ได้ว่านำ เอ้า แล้วมันจะเป็นไปได้หรือ เพิ่นบอกว่าพรุ่งนี้ไง แต่ว่า โอ้ มื้อวันที่ 16 นี่นะเนาะ ไม่น่าจะได้ไลฟ์หรอก หรือว่าจังใด เป็นหยัง ไม่รู้ เอ้า อีหนึ่งว่าจะไลฟ์ แต่อีหนึ่งว่าไม่ไลฟ์ อันนี้จะว่ายังไงล่ะ มันไม่สมานฉันท์นั่น เอา ถ้าเสียงหลายกว่าอีกคนหนึ่งก็ต้องไลฟ์ เออ ยกมือขึ้นนะเดี๋ยว บ่ได้สิไลฟ์ ยกมือขึ้น ไล่เท่าไหร่ แต่มันจะแก่แล้วนะ แก่โพดแล้ว น่ะไปเอาอีกเนาะ บ่ มันอ่อนอันนั้นน่ะ อ่อน หมากเดียว มันอ่อนแท้ หมากเนี่ยเราก็สิกินเนี่ยหมากไม้ มาเด้อพี่น้องเอ้ย มากินบักพร้าว ขูดอันนี้เลย เฮือนสาววันนำกัน มาเด้อ มาเฮือนนางครั้งแรกนะคะ คือที่มาวันนี้ก็จะมาโทรศัพท์เรื่องช่องช่องแช่งแช่งของพวกเธอนี่แหละค่ะ ยังไม่ได้กรอกภาษีให้นางค่ะ ก็เลยจะมาบอกนางนิดๆหน่อยๆ แล้วก็ให้นางเป็นคนกรอกนะคะ เหมือนเก่าเหมือนเคยนะคะ โอ้ย คือสมนะ แล้วก็สิกลับออกหน้าคือเก่าล่ะค่ะ วันนี้ก็ไม่ได้ไปไหน เป็นน้ำใสเล็กกว่าจ้ะ มันถืกพร้าหรือเปล่า มื้อนี้สิพาสู่กินเบิดมื้อ มันถืกพร้าหรือเปล่า เจ้าพร้าน่ะ บ่เลย เจ้ากินข้าวอิ่มมันก็ส้มสิ มันตกลงมา ส้มก็กินมาเด้อพี่น้องเอ้ย กินนำกันค่ะ มันตกใจบ่ บักพร้าวตกใจ เออ ทำไมไม่ฮับไว้อะอ้าย โอ้ อ่ะ กินบักพร้าวเสร็จแล้วก็จังสิอันนี้ให้เพิ่นก็แล้วกันนะคะ พี่น้องค่ะ มันจะค่อยเอาอะไรมาอยู่ ไม่เป็นไรค่ะ เพราะว่าจบคลิปเพียงแค่นี้ค่ะ เอา ไม่ได้ให้ดูนะคะ คือสิพอ เพราะว่าเราจะทำอะไร จะมีอะไรกันไง ตอนนี้ มาถึงเฮือนถึงซานขนาดนี้แล้ว เธอคิดว่าเธอจะรอดเหรอ เอา ณัฐพลเข้าสิงเลย อัน เดี๋ยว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  ยังก็อันตัวเฮาหลิ้นติ๊กต็อกนะเฮ้ย เดี๋ยว อย่าพึ่ง อย่าพึ่ง อย่าพึ่งเด้อ ยังก็ตัวเฮาหลิ้นในบันดงนะ เหลือแต่ลูก ในที่สุด พี่กับฉันก็อยู่ด้วยกันสองคน พี่เสียฉันแน่ ว่าแล้วก็ไป พี่น้องค่ะ สวัสดีนะคะ ติดตามคลิปหน้ากันแล้วกันจ้า สบายดีเด้อ สวัสดีค่ะ